우리 집 명경은 이겁니다. 아, 어제 타로 불치병. 아. 소백구름님. 본인 약 먹어요? 소백구름님? 어디 아파? 아니죠? 그럼 주변에 없나? 이런 분들이? 불치병. 뭐 집안에서 뭔가 좀 병환 소식을 들을 수도 있겠다. 어제 우리가 타로를 했는데 불치병이 나온 거예요. 사론세에서. 불치병, 막 비련의 남주인공 그런 게 나왔는데 오늘 소백구름님 형이 돌아가셨대요.